ކާފް މާފުށި. ލޯކަލް ޓޫރިޒަމްގެ ފެށުން ބިނާވެގެންވާ ރަށް. ލޯކަލް ޓޫރިޒަމްގަ އެންމެ ކުރިއަރާފަ އޮތް ރަށް. އެންމެ ގިނަ އެނދު ގެސްޓް ހައުސް ހުރި ރަށުގެ ގޮތުގަ ފާހަގަ ކުރަން ޖެހެނީ. ރަށް މިއޮތީ ފުރިފަ. 32 ހެކްޓަރުގެ ރަށެއް. މީގެ ތެރެއިން ޖަލަށް ދޫކޮށްފައި ސަރަހައްދާ އަދި އިސްލާހިއްޔާއަށް ދޫކޮށްފައި ސަރަހައްދު ކެނޑީމަ މިރަށުގެ ބޮޑުމިނަކީ 25އަކަށް ހެކްޓަރު. ދިރިއުޅޭނެ ޖާގައެއް މިރަށަކު ނެތް. މިރަށުގެ ރައްޔިތުންގެ ގެދޮރުގަ ގެސްޓް ހައުސްތައް އިމާރާތްކޮށް ރަށަށް އާމްދަނީ ވަންނަމުން ވެސް ދަނީ. މިރަށުގެ ލޯކަލް ޓޫރިޒަމް އިތުރަށް ފުޅާ ކުރެވެން އޮތީ ވެސް، ރައްޔިތުންގެ ދިރިއުޅުން ބޯހިޔާވަހިކަމެއް ހޯދާދެވެން އޮތީ ވެސް ހިއްކާގެން ކަމަށް ވާތީވެ، އެ ހައްލު 2019 ވަނަ އަހަރު ހޯދާދިނުމުގެ މަސައްކަތް އޭރުގެ ސަރުކާރުން ފެށި. އެމްޑީޕީގެ މިދިޔަ ސަރުކާރުގަ 2019 ވަނަ އަހަރު މާފުއްޓާ އިންވެގެން މުޅިން އާ ރަށެއް ވުޖޫދުކުރި. މި މަގަކީ މިވަގުތަށް ވަގުތީ ބުރިޖެއްގެ ގޮތުގަ، ވެލި ބުރިޖެއްގެ ގޮތުގަ މިއޮތީ. އެހެންނަމަވެސް މުސްތަގްބަލްގަ މިތަން ވެގެން ދާނީ ހަމަ ރަނގަޅު ބުރިޖަކުން ގުޅާލެވިފަ އޮންނަ ރަށެއްގެ ގޮތުގަ. މި ތަނުން، މި ރަށުން ގޯތި ދޫކޮށްފި. 314 ގޯތި ދޫކޮށް، އެ ގޯތި ލިބުނު ފަރާތްތަކުން ވަށާފާރުވެސް ރާނާފި. ރަޖިސްޓްރީ ލިބިއްޖެ. އެހެންނަމަވެސް، އެމީހުންނަށް އެމީހުންގެ ބޯހިޔާވަހިކަމަށް އެނބުރި ދާން އޮތް ގޮންޖެހުން ވަރަށް ބޮޑު. ފެނެއް ނެތް، ކަރަންޓެއް ނެތް، ނަރުދަމާއެއް ނެތް. ފެނާ ކަރަންޓުގެ ހިދުމަތް ލިބިގެން މެނުވީ އެމީހުންނަށް އެމީހުންގެ ގެދޮރު އިމާރާތް ކުރެވޭކަށެއް ނެތް. އެ މަސައްކަތް އަމަލީ ގޮތުން ފަށާގަނެވޭކަށެއް ނެތް. ކައުންސިލުން ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރައްވާ، އެންމެ ބޮޑު މިވަގުތަށް އޮތް އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ، ބޯހިޔާވަހިކަމަށް ހައްލެއް ހޯދާދިނުމަށްޓަކާ ފެށި މަސައްކަތަށް މަޑުޖެހުމެއް އައުން. މަޑުޖެހުމެކޭ މި ފާހަގަކުރީ، ގޯތި ލިބުނު ފަރާތްތަކަށް އެމީހުންގެ މަސައްކަތް ފެށޭނެ މަގު ތަނަވަސްވެފަ، ތަނަވަސް ކޮށްދެވިފަ ނެތުން. ކައުންސިލްގެ ވެސް އެންމެ ބޮޑު އަމާޒަކީ މި ކައުންސިލުން މި ވާނެ މާފުށީ މަންތާ އައިލެންޑުގަ 308 ގޯތި ދީފަ. އެހެންވީމަ ފުރަތަމަ އެންމެ އިސްކަމަކަށް ކައުންސިލުން މިދެނީ އެ 308 ގޯތީގަ އާބާދު ކުރެވޭނެ ގޮތްތަކެއް ހޯދުން. ދެން އެކަމަށް އެންމެ ބޮޑު އޮތް ގޮންޖެހުމަކީ މި ފެނާ ނަރުދަމާ އަދި ކަރަންޓު އެތަނަށް ގުޅިފަ ނެތުން. މިހާރުވެސް އެ ރަށުގެ 308 ގޯތި ދޫކުރިއިރު ތިން ގޯއްޗެއް ފިޔަވާ ހުރިހާ ގޯއްޗެއް ހެރީ ވަށާފާރު ރާނާފަ. އޭގެ ތެރެއިން ހަމަ މި ފަސްވަރަކަށް ގޯތީގެ މިހާރު ހަމަ މި ގުދަން ހަދާގެން އެބަ ބޭނުން ކުރެވޭ. އަދި އިތުރު ގޯތިތައް ހަމަ ދިރިއުޅުމަށް އެބަ ގެދޮރު ބިނާ ކުރަމުން އެ ދަނީ. އެހެންވީމަ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެތަނަށް އަދިވެސް ފެނާ ނަރުދަމާޔާ ކަރަންޓުގެ ގުޅޭނެ ގޮތެއް އަދިވެސް ނެތުން. އެހެންވީމަ އެކަން ވީހާވެސް އަވަހަށް އެ ކަމާ ބެހޭ ފަރާތްތަކާ ގުޅިގެން ކުރަމުން އަޅުގަނޑުމެން މިގެންދަނީ. އާދެ، މިރަށަކީ މީ 2400 މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. އެހެންނަމަވެސް، މިރަށުގަ ދިރިއުޅޭ އާބާދީ 6000އަށްވުރެ ބޮޑު، 6000އާ 8000އާ ދެމެދުގެ އަދަދެއްގެ މީހުން މިރަށުގަ ދިރިއުޅޭ ކަމަށް ކައުންސިލުން ލިބުނު މައުލޫމާތުތަކަށް ބަލާއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. އޭގެ އިތުރުން، ކޮންމެ ދުވަހަކު 500އަށްވުރެ ގިނަ މީހުން އަރާ ފައިބާ ރަށެއް. އަދި ހަފްތާ ބަންދުގަ އެ އަދަދު އިތުރުވެގެން ދޭ. އެއާ އެކީގަ ފާހަގަކުރަން ޖެހެނީ، މިރަށަކީ މީ ދައުލަތުގެ ބަޖެޓަށް އެންމެ ބޮޑު އަދަދެއްގެ އާމްދަނީ އެއް ރަށަކުން ވައްދާ އެއް ރަށުގެ ގޮތުގަ ފާހަގަކުރަން. މިދިޔަ އަހަރު އެކަނި 100 މިލިއަން ރުފިޔާ ދައުލަތުގެ ބަޖެޓަށް ޓެކްސް ފައިސާގެ ގޮތުގަ ވައްދާފައި. މި ހުރިހާ ސަބަބުތަކެއް މިހެން ހުރެމެ، މިރަށުގެ ރައްޔިތުންގެ ކަންބޮޑުވުމަކީ އެމީހުންނަށް ދިރިއުޅެވޭނެ މަގު ތަނަވަސް ކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކޮށްދެވިފަ ނެތުން. މި ރަށުން އާދެ، މާފުށި މަންތާއިން، މަންތާ އައިލެންޑުން މި ރަށުން ސްޓެލްކޯއަށް ބޮޑު ބިމެއް ދޫކޮށްފަވޭ. އަދި ހަމައެއާއެކީގަ އެމްޑަބްލިއުއެސްސީއަށް ބޭނުންވާ ޕަމްޕް ސްޓޭޝަން ހެދުމަށްޓަކާ ބޭނުންވާނެ ސަރަހައްދުތަކުން އެ ޖާގަ ދޭން މިއޮތީ ނިމިފަ. އެހެން ނަމަވެސް، ފެނާ ކަރަންޓުގެ ހިދުމަތް ނުފެށި ލަސްވާ ލަސްވުމަކީ މިރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އެކަން އަވަހަށް ހައްލެއް ލިބި، އެމީހުންގެ ދާއިމީ ބޯހިޔާވަހިކަމަކަށް ބަދަލުވެވޭނެ ދުވަހަކަށް އެމީހުން އެތިބީ އިންތިޒާރުކޮށްފަ. މިރަށަކީ ފުދުންތެރި ރަށަކަށް ވުމާއެކީގަ އެ ފުރުސަތު ފަހި ކޮށްދިންހާ އަވަހަކަށް ބޯހިޔާވަހިކަމަށް ބޭނުންވާ ގެދޮރު އިމާރާތްކުރެވޭނެ ގާބިލުކަން، އެ ތަނަވަސްކަން ހުރި ރައްޔިތުން ގިނަ ރަށެއް މި ރަށަކީ. އެހެންވީމަ ހަމައެކަނި މިވަގުތަށް އޮތް ހުރަހެއްގެ ގޮތުގަ، ކަންބޮޑުވުމެއްގެ ގޮތުގަ ރައްޔިތުން ވެސް ފާހަގަކުރަނީ މި މައްސަލަ. މިހާރު މި ފަރާތުން މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ބޯހިޔާވަހިކަން ދޭން ވެގެން މި ހިއްކާފައި، ވަކިން ހިއްކާފައި ރަށެއް. މިތަނަށް ދާން ބްރިޖު އަޅުގަނޑުމެންނަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާ މީގެ އަހަރެއްހާ ދުވަސް ކުރިން މަސައްކަތް ހަވާލުކޮށްފަ، ސާވޭ ވެސް ނިމިފަ، މަސައްކަތް ފަށަން ރެޑީވެފަ އޮތީ. އެކަމު ވެލި ބްރިޖަކުން މިތަނަށް މިހާރު ގޮއްސަ ފައިބާ ހަދަން މި ޖެހެނީ. މަސައްކަތެއް ކުރިޔަކަށް ނުދޭ. ދެން ރަށުގަ މި ހިއްކާފައި ރަށުގަ 300 ގޯތި، 300 ފަރާތަކާ ހަވާލު ކުރެވުނު އިރު އަޅުގަނޑަށް މައުލޫމާތު ދީފައި ގޮތުން ވެއްޖާ 250އެއްހާ ބޭފުޅުން މިހާރު އިންފާރު ރާނާ ރަޖިސްޓްރީ ވެސް ނަގާފަ އޮތީ. އެކަމު އެތާ ދިރިއުޅެވޭނެ އެއްވެސް އަލިމަގެއް ފެންނާކަށް އަދިއެއް ނެތް. ކަރަންޓެއް، ފެނެއް، ނަރުދަމާއެއް އެއްވެސް އެއްޗެއް ނެތް. މަސައްކަތް ދާ ހިސާބެއްވެސް، މަސައްކަތް ގޮސް އޮތް ހިސާބެއްވެސް އެއްވެސް ވަރަކަށް ސާފެއް ނުވޭ އަޅުގަނޑުމެންނަކަށެއް. ދެން މާފުށީ މިހާރު މިއޮތް ހާލަތުން މާފުށީގަ ހަމަ މާދަމާ ވެސް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ކަރަންޓާ ފެނާ ލިބިއްޖިއްޔާ ހަމަ ގިނަ އަދަދެއްގެ ބޭފުޅުން އެމީހުންގެ އަމިއްލަ ގެދޮރަށް ބަދަލުވުމުގެ މަސައްކަތް ފަށާނެ. އަޅުގަނޑު ވެސް ފަށާނަން. ހަމަ އެހެން ބޭފުޅުން ވެސް އެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމަށް ބެލެވެނީ. އަޅުގަނޑަކީ އިނާޔާ، މީ އަޅުގަނޑަށް ލިބިފައިވާ ގޯތި. މިހާރު މާފުށީގަ ގޯތި ނުދީ 20 އަހަރަށްފަހު ގޯތިތައް ލިބުނީ. ލިބިގެން މިހާރު މި ގޯތި ލިބިފައި އިންނަތާ މިހާރު އެއް އަހަރު ވެއްޖެ އަޅުގަނޑަށް. އެކަމުވެސް އެއްވެސް މި ފެށުމެއް ފަށައިނުގަނެފަ މިހިރީ ފެނާ ނަރުދަމާޔާ މި އަދިވެސް ނުލިބޭތީވެ. ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ވަގުތުން ވަގުތަށް އެ ބޭނުންވޭ މި ހަމަ މި ގޯތީގަ މި ގެދޮރު އިމާރާތްކޮށްގެން ދިރިއުޅުން ފަށަން. ވަރަށް ހާލުގަ އުޅޭ ބޭފުޅުން އެބައުޅުއްވާ. ހަމަ އެންމެން ވެސް ބޭނުންވަނީ ވީހާވެސް އަވަހަކަށް މި މަންތާފުށީގަ މި ލިބުން މި ގޯތިތަކަށް ރަށްތަކަށް މި ގެތަކަށް ބަދަލުވެގެން ދިރިއުޅެން ފަށަން. މި ގޯތި ލިބިފަ އޮތަކަސް ދިރިއުޅެން ނުފެށިފަ ނޫނީ މާލީ މަންފާއެއް ވެސް ނުލިބިފަ މިހިރީ ހަމަ ފެނާ ކަރަންޓާ ނަރުދަމާޔާގެ ހިދުމަތް ހަމަ ނުލިބޭތީ އަދިވެސް. ހަމަ މާފުށީ އެންމެންގެ ވެސް އެދުމަކީ ވީހާވެސް އަވަހަކަށް އެ ހިދުމަތްތައް މިތާ ފޯރުކޮށްދިނުން. ފަށަމުން ވެސް ފާހަގަކުރި މިރަށަކީ ލޯކަލް ޓޫރިޒަމްގެ އެންމެ ކުރީގެ އޮތް ރަށެއް. 50އަށް ވުރެ ގިނަ ގެސްޓް ހައުސް މިރަށުގަ އެބަހުރި. ބެޑް ކެޕޭސިޓީ 2000އަށް އެބަ އަރާ. އަދި އެ އަދަދު މިއަހަރު ނިމޭއިރު ވަރަށް ބޮޑުތަނުން އިތުރުވެގެން ދާނެ. އެއާ އެކީގަ ފަތުރުވެރިކަމުގެ އެއްވަނަ ރަށުގެ ގޮތުގަ އެންމެ ގިނަ އާމްދަނީ ވައްދާ ރަށުގެ ގޮތުގަ މިރަށް އޮތް އިރުގަވެސް އެ ވިޔަފާރި ފުޅާކުރުމާ ކުރިން ފާހަގަކުރި ގޮތަށް ރައްޔިތުންގެ ދާއިމީ ކަންބޮޑުވުމަށް ހައްލެއް ހޯދާދިނުމަށްޓަކާ އޮތް މަސައްކަތަށް ލަސްވާ ކޮންމެ ލަސްވުމަކީ އިޤްތިޞާދީ ގޮތުން މިރަށަށް ލިބޭ ގެއްލުމެއް، އިޖުތިމާޢީ ގޮތުން މިރަށުގެ ރައްޔިތުންނަށް ލިބޭ ގެއްލުމެއް، އަދި ހަމައެއާއެކީގަ އެހެން ގިނަ ގޮތްގޮތުން ވެސް މިރަށަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް، ކަންބޮޑުވުމެއް، މިރަށުގެ ތަރައްގީއަށް ވެސް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއްގެ ގޮތުގަ، ކަންބޮޑުވުމެއްގެ ގޮތުގަ ކައުންސިލުން ވެސް ފާހަގަކުރޭ. އެހެންމަ ކައުންސިލުގެ ވެސް އެދުމަކީ، ރައްޔިތުންގެ ވެސް އެދުމަކީ، ވަކިން ހާއްސަކޮށް މި ރަށުން ގޯތި ލިބިފަވާ ރައްޔިތުންގެ އެދުމަކީ، އާދޭހަކީ، އަވަހަށް އަވަހަށް އެމީހުންގެ ބޯހިޔާވަހިކަމުގެ މަސައްކަތް ފެށޭނެ މަގު ތަނަވަސްކޮށްދިނުން، ކަރަންޓުގެ ހިދުމަތް ލިބިދިނުން، ފެނުގެ ހިދުމަތް ލިބިދިނުން، ނަރުދަމާ ގާއިމުކުރުމުގެ މަސައްކަތް އަވަހަށް ފެށިގެން ދިޔުން.